อ่ะ วันนี้ก็ทำงานได้น้อยเดียวนะทุกท่าน มันสุกแล้วบ่เนี่ย กับข้าวเนี่ย ตักให้เฒ่าไทเอาเมือกิน บ่ ถ้าคันมันแล้วก็เอาเมือกินแหละ อัน เติมน้ำมันรถก่อนเฒ่าไท เอาอันนี้เติมน้ำมันรถให้เฒ่าไทก่อน ฮะ เออ เติมน้ำมันรถเอากี้ของเฒ่าไทอยู่กับเปาะ พาไป พาแม่ไปหาหมอก่อน ไป โอ้ ถังน้ำมันคือสิขึ้นฮอดสนิมเดี๋ยวนี้ บ่เคยเติมเต็มถังเลยเทื่อเนาะ ก็กลับมาแต่หาหมอ ผมก็สิไปเอาหินเอาทรายบัดนี้ เตรียมไว้ เอาไว้เท เอาแต่ทรายละ หินพอได้อยู่นะ คือไหลลงพุ้นปุกๆ อยู่เฒ่าไท พุ้นนะ ย้อย อ๋อ ย้อยกับเข้าถังนี่ส่ำกัน โอ้โห เติมทีหลังนี่ อ่ะ โอเค พอได้ขี่ เติมไปครึ่งหนึ่ง เดี๋ยวสิหมดแล้วยังเติมอีก เออ ตักกับข้าวให้ตาไทนะ เอาให้แกเอากลับไปกินบ้าน แบ่งกับข้าวให้แก เพราะว่าทำกับข้าวตอนเที่ยงเอาไว้แล้วนะ ก็จะแบ่งกันกินไป แล้วเหรอ เออ แล้ว แล้วละ แบ่งกัน เอา มื้ออื่นยังลุยเต็มที่ เดี๋ยวข้อยสิโทรหาเสียเด้อตาไทเด้อ คันเพิ่นยังบ่เซาเมื่อยก็อาจสิพาไปหาหมอหาหยังอีก อาจสิได้หยุดอีก เออ แต่ถ้าเบิ่งซะก่อน เออ เออ เซาส่ำนั้นแหละ มา เออ เก็บเครื่องมือ มันกระเทิน มันกระเทินนะ มันกระเทินแล้วก็เพิ่น มันนอนบ่คักนำแหละ เฮาไปตัดเหล็กตัดหยัง จอดแจดจอดแจด มันก็ เฮ็ดแต่เสียงดัง เออ มีทางเดียวคือทาสี เออ ทาจักหน้อยและทาสีก็บ่ได้ แบบนี้เนี่ย เฮาทาสีไปมันลอกเด้ มันต้องทา มัน เวลาปูนมันแห้งแล้วมันจะมีอากาศ มันจะมีความชื้น เออ มันจะมีความชื้นแล้วมันสิลอกออก ข้อยเคยแล้วทาสีแบบบ่ทันแห้งเนี่ย มันลอก เออ เพราะฉะนั้นเวลาทาสีต้องทาตอนที่ปูนแห้งแล้ว มันถึงสิบ่ลอก เออ มันจะเป็นฟองน้ำออกมา มันสิเดือดออกมาเลย บัดแล้วนะ ประมาณอาทิตย์สองอาทิตย์ เฮาสิฮู้เลย หลังจากทาสีเปียกๆ แบบนี้นะ มันเป็นอันนั้น ไข่ บ่ ไอ้ อีหยังก็เป็นขึ้นรา ปกติเฮาทาสีเนี่ยมันสิแห้งแล้วเนาะข้างในเนาะ แต่เราไปทาสีโอบมันไว้แล้ว ความชื้นมันออกบ่ได้ เออ ความชื้นมันออกบ่ได้ มันก็เลยเฮ็ดให้สีน่ะลอก ถึงลอกถึงขึ้นราว่ะ เออ นั่นแหละ เฮาทาสีน่ะทาบ่ได้ตอนที่มันเปียกอะ ขึ้นราเลย เพราะฉะนั้นก็เอาไว้ก่อน แต่ทาตอนนี้ไปก็งามอยู่ดอก สองสามมื้อ อีกอาทิตย์หนึ่งก็จะเบิ่งเอา อันนี้ทาใหม่แหละ เออ เอา มีทางเดียวยกเลิก อ่ะ ส่ำนั้นแหละ เฮ็ดโตที่มันเฮ็ดได้แล้วก็ขึ้น คันอยากเฮ็ดนะ ขึ้นไม้ฝาก่อนก็ได้ แล้วค่อยทาสีเอา พู่กันเอา มองใกล้ๆ เอานะ ไม้ฝาก็เสียงดังเลย เออ เอา เออ ยกเลิกเลย ยกเลิกไปก่อนซะ เออ ถ้าจนกว่าเพิ่นหายดีก่อนจั่งเฮ็ด เอากับข้าวไปกิน แจ่วมันไปเฮ็ดเอาเองเด้อ แจ่วมันไปเฮ็ดเอาเอง เพราะว่าบ่ทันได้เฮ็ด ต้มปลาซีพีพี่น้องเอ้ย เออ ไป ขอบคุณครับสำหรับอาหาร ขอบคุณคือกัน เสียเวลา เสียอันนี้ซื่อๆ ก็บ่เป็นหยัง ขอบคุณหลายๆ ครับผม ไป ครับเด้อ เดินทางปลอดภัย เขาคือสิตื่น เอาคือมาไว แล้วๆ บัดนี้ ยังไง อยู่บ่ ยังไง บ่อยากไป ใส่รถก็เลย เออ มาฮอดนี่น้ำมันหมด มาฮอดนี่น้ำมันหมดพอดี เกือบได้จุกเนาะ เจ้าก็ได้เนาะ โชคดีที่ข้อยไปซื้อน้ำมันเอาไว้ น้ำมันหมด มันบ่ทันได้ลงเนาะ น้ำมันก็เลยเนาะ เออ เอา ไปๆ โชคดี แต่ไถน้ำมันรถหมดพอดี สตาร์ทบ่อยากติด น้ำมันมันบ่ทันได้ลง เออ เอา โอเค ทุกท่าน เซาก่อน